ต่อจากคลิปที่แล้ว ออกจากถนนสี่เลนก็ลัดเลาะมาตามถนนเส้นทางหน้าเทศบาลหรือว่าหน้าโรงพยาบาลตัวอำเภอเนาะพี่น้อง ใกล้ฮอดใกล้ถึง เข้าเขตตัวอำเภอแล้ว มามุ่งหน้ามาฮอดมาถึงหน้าโรงพยาบาลพอดีพี่น้อง ฝั่งซ้ายมือก็เป็นโรงพยาบาลของอำเภอน้ำโสม มุ่งหน้าตรงไปก็จะไปถึงสี่แยก เลี้ยวซ้ายเข้าตัวถนนเส้นกลางตัวอำเภอตลาดเนาะพี่น้อง เข้ามาถึงทางในก็รู้สึกว่าความเจริญก็ดีไป การสัญจรก็เริ่มมีมาเรื่อยๆ แล้วพี่น้อง เพราะว่าในเขตตัวอำเภอเนาะ ก็เบิ่งวิวสองข้างทางคือกันนะครับพี่น้อง เบิ่งคนไปคนมา การเดินทางในมื้อหนึ่งวันหนึ่งก็ประมาณนี้ล่ะครับ เพราะว่าบางเทื่อบางทีก็ ช่วงนี้ก็เป็นช่วงที่คนก็อยู่บ้านลงไปไร่ไปนา มาถึงสี่แยกแล้วครับพี่น้อง สี่แยกไฟแดงตรงนี้ สำหรับสี่แยกนี่ก็เป็นสี่แยกไปรษณีย์เก่าก็ว่าได้เนาะพี่น้องเนาะ เป็นสี่แยกไปรษณีย์ เลี้ยวซ้ายเข้าไปถนนเส้นกลางเนาะพี่น้อง ถ้าเลี้ยวขวาก็มุ่งหน้าออกไปได้หลายอำเภอคือกัน สำหรับป้ายจัดงานก็ยังบ่ทันฮอดมื้อฮอดวันดอกพี่น้อง วันที่ 4 ถึงวันที่ 6 พฤศจิกา เป็นงานบวงสรวง งานลอยกระทงพร้อม ใกล้ฮอดใกล้ถึงแล้วพี่น้อง เบิ่งกันไปนำกันครับ รู้สึกว่าเข้ามาในเขตตัวอำเภอ ถนนเส้นกลาง มุ่งหน้าตรงไปก็เป็นวงเวียนวีรชนกะวงเวียนเนาะพี่น้อง ประจำตัวอำเภอน้ำโสม อุดรธานี แม่ค้าเพิ่นก็จอดรถซาเล้งเพิ่นขายของหน้าธนาคาร สำหรับฝั่งซ้ายมือมาถึงวงเวียนก็ชะลอเบิ่งรถไปนำกันครับ ค่อยขับวิ่งไปแล่นไป มองเห็นหอประชุมใหญ่ตัวอำเภอ เพิ่นก็สร้างหลังใหญ่หลังงามอยู่พี่น้อง วิ่งเข้าเขตตัวตลาดก็สิเริ่มหนาแน่นขึ้นไป การเดินทางการสัญจรก็เริ่มมีมา แต่ว่ามาถึงช่วงนี้รู้สึกว่าจะมีแดดหน่อยหนึ่งเนาะพี่น้อง ใกล้ถึงหน้าตลาดแล้วพี่น้อง ฝั่งขวามือก็เป็นตลาดเทศบาล ตลาดเข้าไปทางในก็มีของอยู่ของกินมากมายให้เลือกซื้อเลือกหา ฝั่งขวามือก็เริ่มเป็นเขตตลาดแล้วครับพี่น้อง โอ้ แดดเริ่มร้อนขึ้นกว่าเก่า ก็บ่เป็นหยังพี่น้อง ขับหลบไปเรื่อยๆ รถก็เลยเบิ่งไปหาหม่องจอดรถ พักผ่อน จั่งค่อยสิพาพี่น้องเดินทางหาจับจ่ายซื้อของ แวะชม ถ้ามันมีตลาดนัดก็เข้าตลาดนัดเนาะพี่น้องเนาะ แล้วก็เบิ่งไปเรื่อยครับ เบิ่งไป วิวในตลาดก็ประมาณนี้นะครับ ในเขตตัวอำเภอน้ำโสม อำเภอน้ำโสม อุดรธานี ผู้เข้ามาเบิ่งมาชม